އައްސަލާމު ޢަލައިކުމް. ކީރިތި ޤުރުއާނާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގެ އަލީގަ ތިކުދިންނަށް އަނެއްކާވެސް މި ގެނެސްދެނީ ވާހަކަޔޯ ވާހަކަޔޯ. ވާހަކަޔޯ ވާހަކަޔޯ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދު ތިކުދިންނަށް ބޭބެ ކިޔާދޭން ބޭނުން ވަނީ ބަގީޗާއެއްގެ ވާހަކަ. ތިކުދިން އެނގޭތަ ބަގީޗާ؟ ބަގީޗާއެއް ކޮންތަނެއް؟ ގަސް ހުންނަ ތަންތަން ދޯ، ގާޑަން. ބަގީޗާގަ ހުންނާނެ ބައިވަރު މޭވާޔާ، ތަރުކާރީއާ، ބައިވަރު މާތަކާ ދޯ، ރީތި އެއްޗިހި ހުންނާނެ ބަގީޗާގަ ދޯ. އެއްފަހަރަކު އެނގޭތަ ތިކުދިންނަށް މިކަހަލަ ވަރަށް ރީތި ބަގީޗާއެއް އެއްޒަމާނެއްގަ އޮތް ޔަމަނުގެ ރަށެއްގަ. އިނގޭ؟ ޔަމަނުގެ ރަށެއްގަ އޮތް މިކަހަލަ ވަރަށް ރީތި ބަގީޗާއެއް. މި ބަގީޗާގެ ވެރިމީހާޔަކީ ވަރަށް މުސްކުޅި މީހެއް. ވަރަށް ޞާލިޙު، ވަރަށް ރަނގަޅު މުސްކުޅި ބޭބެއެއް މި ބަގީޗާގެ ވެރިމީހާޔަކީ. އިނގޭ؟ ދެން މި ބަގީޗާގެ ވެރިމީހާ އިނގޭތަ ހަދާގޮތް؟ މި ބަގީޗާގެ ވަރަށް ބައިވަރު މި މޭވާ އަޅާ. އިނގޭ؟ ދެން ހަދާގޮތް އިނގޭތަ؟ އެ ލިބޭ ހުރިހާ ފްރުޓްސްއެއް މި ބަހާލަނީ ތިން ބަޔަށް. އިނގޭ؟ ތިން ބަޔަށް ބަހާލަނީ މި ހުރިހާ ފްރުޓްސްއެއް. އެއްބައި ދެނީ އެ ވެރިމީހާޔާ އޭނާގެ ފެމިލީއަށް، އާއިލާޔަށް އެއްބައި. އަނެއްބައި ދެނީ ފަގީރުންނަށާ މިސްކީނުންނަށް. އެއްވެސް ކާއެއްޗެއް ނުލިބޭ ފަގީރުންނަށް އަނެއްބައި، ދެވަނަ ބައި. ދެން ތިންވަނަ ބައި މި ބަހައްޓަނީ އަނެއްކާވެސް އެއްކަލަ ދަނޑު ހައްދަން، އެ ބަގީޗާގެ ގަސްތައް ހައްދަން ބޭނުންވާނެތާ އެއްޗިހި ގަންނަން ޖެހޭނެއްނު ދޯ؟ އެ ހުރިހާ ކަމެއް ކުރަން އަނެއްބައި. އިނގޭ؟ އެ ސީޑް ވެސް ޖެހޭނެތާ ޕްލާންޓް ކުރަން ދޯ؟ އެ އޮށް ވެސް ޖެހޭނެ ޕްލާންޓް ކުރަން، އެ ހުރިހާ ކަމަކަށް އަނެއްބައި. އެހެންވީމަ ތިން ބަޔަށް މި ބަހަނީ އެ ބަގީޗާއިން ލިބޭ މޭވާތައް. ދެން މިހާ މި މުސްކުޅި ބޭބެ މިގޮތަށް ހަމަ ކަންތައް ކުރަމުން މި ދިޔައީ. އެ މުސްކުޅި ބޭބެ އަމިއްލަޔަށް ކާން ވެސް މޭވާ ގެޔަކަށް ނުވައްދާ އެ މި ފަގީރުންނަށް އެ މޭވާތަކުން ދީފަ ނޫނޭ. އެހެން ވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބަގީޗާގަ ވަރަށް ބޮޑަށް ބަރަކާތް ލެއްވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބަގީޗާގަ ވަރަށް ގިނަ މޭވާ ލެއްވި. ވަރަށް ބައިވަރު މޭވާ މި ބަގީޗާގަ ހުރި. ވަރަށް ރީތި ބަގީޗާއެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބަގީޗާ ލެއްވި. ދެން އިނގޭތަ ވީގޮތް؟ މި ބޭބެ ނިޔާވި. މި ބޭބެ ނިޔާވި. ދެން މި ބަގީޗާޔާ މި ހަވާލުވީ އެ ބޭބެގެ ފަސް ދަރިން. އެ ފަސް ދަރިންނަށް މި ލިބުނީ މި ގާޑަން، މި ބަގީޗާ. ދެން އެ ފަސް ދަރިން އިނގޭތަ ކުރި ކަމެއް؟ މި ފަސް ދަރިން މި އަންނަނީ އިނގޭ. ހަވީރު ގަޑީގަ އެ މޭވާތައް މިހާރު މިހިރީ ތައްޔާރުވެފަ، މިހާރު މިހިރީ މޭވާތައް ކަނޑަން ވެފަ، ޕިކްކުރަން ވެފަ މިހާރު. މިހާރު މި ގަސްތަކުގަ މިހިރީ މޭވާތައް އަޅާފަ. ދެން އައިސް ފަސް ދަރިން މި ބުނަނީ، އޭ، މީ ހާދަ ބައިވަރު މޭވާއެއް އެބައޮތޭ އަޅާފަ، ހާދަ ރީއްޗޭ މި ބަގީޗާ. މީ ބައްޕަ ކީއްވެގެން ހެއްޔޭ މި ބަގީޗާއިން މި ލިބޭ ހުރިހާ އެއްޗެއް މި ފަގީރުންނަށް މި ދިނީ؟ ބައްޕައަކީ މޮޔައެކޭ ބުނީ. ބައްޕައަކަށް ނުވިސްނެޔޭ. ކީއްކުރަންހޭ މި ހުރިހާ މޭވާއެއް މި ފަގީރުންނަށް ދެނީ؟ ބައްޕަ މި ހުރިހާ މޭވާއެއް މި އަމިއްލައަށް އަތުގަ ބެހެއްޓީމެއްނޫން ހެއްޔޭ ރަނގަޅުވާނެ. ބައްޕަ ވެސް މުއްސަނދިވާނެ. އެހެންވީމަ ތިމަންނަމެން އެހެންނޭ ހަދާން ބުނީ. ތިމަންނަމެން ބޭނުމޭ މުއްސަނދިވާން. އެހެންވީމަ ތިމަންނަމެންނަށް މުއްސަނދިވާނީ މި ހުރިހާ މޭވާއެއް ތިމަންނަމެން ބެހެއްޓީމޭ، ފަގީރަކަށް އެއްވެސް އެއްޗެއް ނުދޭނަމޭ. ފަގީރަކަށް ބަނޑުހައިވެފަ ހުރި މީހަކަށް އެއްވެސް އެއްޗެއް ނުދޭނަމޭ ބުނީ. ދެން އެމީހުން އެގޮތަށް ބުނީމަވެސް އެތަނުން އެއްކުއްޖަކު، އެތަނުން އެކަކު، ވިސްނޭ މީހަކު، އެ ފަސް ދަރިންގެ ތެރެއިން އެންމެ ވިސްނޭ ދަރިފުޅު މި ބުނަނީ، އޭ ތިހެން ނަހަދާށޭ. ބައްޕަ ހެދިގޮތަށޭ ހަދަންވާނެ، ތިހެން ނަހަދާށޭ. އެހެން ބުނީމަވެސް ހަމަ މި މީހުން އޭނަވެސް އެންމެ ފަހުން ހައްލާލައިގެން އޭނަވެސް އެންމެ ފަހުން އެއްބަސް ކުރުވި. ދެން މި ފަސް މީހުން، މި ފަސް ފަސް މި ދަރިން އެއްބަސްވަނީ މާދަމާ ފަތިހު ހެނދުނު ހެނދުނާ އަންނާނީއޭ އެއްވެސް ފަގީރަކު މި ބަގީޗާއަކަށް ނުވައްދާނަމޭ. މި ގާޑަންއަކަށް ނުވައްދާނަމޭ، އެއްވެސް ފަގީރެއް އެއްވެސް އެއްޗެއް ނުދޭނަމޭ. ދެން ވަދެއްޖެ. އިނގޭ މި އަނެއްދުވަހު، ދެން މި މީހުން ނިދަން ގޮސް އަނެއްދުވަހު ފަތިސް ފަހުން މި އައީ. އިނގޭ ބަގީޗާއަށް. އާއިރުގަވެސް ހަމަ ކިޔަމުން ކިޔަމުން މި އަންނަނީ. އެއްވެސް ފަގީރަކު ނުވައްދާނަމޭ މި ބަގީޗާއަކަށް ކިޔާ ހަމަ އެހެން ކިޔަމުން ކިޔަމުން މި އަންނަނީ ވެސް. އައިއްސަ އައިއިރުގަ އިނގޭތަ ވީގޮތް؟ ބަގީޗާ އޮތީ އެއްކޮށް ކަޅުކުލައަށް ބަދަލުވެފަ. ބަގީޗާ އޮތީ އެއްކޮށް ކަޅުކުލައަށް ބަދަލުވެފަ. އެތާނގަ އޮތީ ހުސް އޭޝް. އެއްކަ ތަނެއްގަ މިހެން ރޯވީމަ، އަލިފާން ރޯވީމަ، ދެން ހުރެއެއްނު މިހެން ވަރަށް އެއްކަލަ ކަޅުވެފަ މިހެން ވަރަށް އޭޝް އޮވެއެއްނު. އެގޮތަށް އަޅިއަށް ވެފަ އޮތީ ބަގީޗާ. ކިހިނެއް މިވީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެތަނަށް ހޮނު އެޅުއްވި. އެ ތަންޑަ، އެ ލައިޓްނިން އެޅީމަ ބައެއްފަހަރަށް އެކަ ބައެއް ތަންތަން މިހެން ވަރަށް ބޮޑަށް ރޯވާނެ. އެގޮތަށް ބަގީޗާ އެއްކޮށް މިއޮތީ ރޯވެފަ. ދެން އެމީހުން އޭތި އައިސް ފުރަތަމަ އެމީހުންނަށް ގަބޫލެއް ވެސް ނުކުރެވުނު މީ އެމީހުންގެ ބަގީޗާ ކަމަކަށް. އެމީހުން އައިސް މި ބުނަނީ، އޭ އަނެއްކާ ރަނގަޅު ބަގީޗާއެއް ހެއްޔޭ މި އާދެވުނީ؟ އަހަރުމެންނަށް އަނެއްކާ ނުބައި ތަނަކަށްތަ މި ދެވުނީ؟ އެގޮތަށް ސުވާލު ކުރަން ފެށި އެކަކު އަނެކަކަށް. ދެން އެމީހުންނަށް ދެން މި އިނގުނީ ނޫނެކޭ، މީ ހަމަ އަހަރުމެންގެ ބަގީޗާއޭ. މިއޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރުމެންނަށް ޢަޒާބު ދެއްވަވާފައޭ. ކީއްވެގެން ޢަޒާބު ދެއްވީ؟ ކީއްވެގެން؟ އެކުދިން ޝެއާ ނުކުރީމަ. އެމީހުން ބޭނުމެއް ނުވި ޝެއާ ކުރާކަށް. އެމީހުން ބޭނުމެއް ނުވި ފަގީރުންނަށް އެހީވާކަށް. ދޯ؟ އެމީހުން ބޭނުންވީ އެ ހުރިހާ މުދާތައް އެމީހުން އަތުގަ ބަހައްޓަން. އެއްވެސް މީހަކަށް އެހީ ނުވެ. އެހެންމަ އަސްލު އެމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝުކުރުވެރި ނުވެވުނީ ދޯ؟ އެމީހުން ތޭންކްފުލް އެމީހުންނަށް ނުވެވުނީ. އެހެން ވީމަ މިހެން މިވީ. ދެން އެމީހުން އެކަކު އަނެކަކު އެކަމާ ހިތާމަކޮށް އެކަމާ ދެރަވެ، އޭ ހާދަ ދެރަ ގޮތެކޭ މިވީ. އަހަރުމެންނަށް ހާދަ ބޮޑު ގޯހެކޭ މި ހެދުނީ، ހާދަ ބޮޑު މިސްޓޭކެކޭ މި ހެދުނީ. އެހެން ކިޔާ އެމީހުން ރޯން ފެށި ހުރިހާ އެންމެން. ދެން އެމީހުން ނިންމީ އެމީހުން އިސްލާހުވާން. އެމީހުން ދެން ނިންމީ އެމީހުން ދެން ހަމަ އެމީހުންގެ ބައްޕައެކޭ އެއްގޮތަށް ހަމަ ދެން ފަހަރަކުން ވެސް ހަމަ މި ފަގީރުންނަށް އެހީ ވާނެ ކަމަށް އެމީހުން ދެން ނިންމި. އިނގޭ؟ ނިންމީމާ ފަހުން ދެން ބުނެވޭ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް އެއަށްވުރެން ވެސް ރީތި މާ ގިނަ މޭވާ އަޅާ ބަގީޗާއެއް އެމީހުންނަށް ދެއްވި. އެއީ އެމީހުން އިސްލާހުވީމަ، އެމީހުން އަލުން އަނެއްކާވެސް ރަނގަޅުވެ، މި ޞާލިޙު ބައެއްކަމުގަ އެމީހުން ވެގެން ދިޔައިމަ. އެހެންވީމަ މި ވާހަކައިން އަހަރުމެންނަށް ކޮން ކަމެއް މި އިނގެނީ؟ އަހަރުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިޢުމަތް ދެއްވީމަ، އަހަރުމެންނަށް އެއްޗިހި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވީމަ، އަހަރުމެން ކީއްކުރަން ޖެހޭނީ؟ އަހަރުމެން ބުނާނީތަ؟ އޭ އެއްވެސް މީހަކަށް ނުދޭނަން. އެއްވެސް މީހަކަށް ޝެއާއެއް ނުކުރާނަން. އަހަރުމެން އަތުގަ ބަހައްޓާނެ. އެގޮތަށްތަ ބުނާނީ؟ ނޫން. އަހަރުމެން ޖެހޭނެ އެހެން ކުދިންނަށް، އެހެން ނުލިބޭ ކުދިންނަށް ޖެހޭނެ ޝެއާ ކުރަން. އިނގޭ؟ މިސާލަކަށް، ތި ކުދިން ސްކޫލަށް ގޮއްސަ، ތި ކުދިންގެ އަތުގަ މިއޮތީ ދެ ޕެންސިލް. ތި ކުދިންނާ ޖެހިގެން އިން ކުއްޖާގެ އަތުގަ ނެތް ޕެންސިލް. ކިހިނެއް ހަދާނީ؟ ޖެހިގެން އިން ކުއްޖާޔާ ޕެންސިލް ޝެއާ ކުރާނެ. ޝެއާ ކުރާނެ. މިހާރު އެ ނެތް ކުދިންނަށް، ނުލިބޭ ކުދިންނަށް އެހީވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތި ކުދިންނަށް ވެސް ގިނައިން ދެއްވާނެ. އޭރަށް ﷲ ތި ކުދިން ދެކެ ވެސް ލޯބިވާނެ. އެކަމަކު ޝެއާ ނުކުރަންޏާ ކިހިނެއް ވާނެ؟ ކިހިނެއް ވާނެ ޝެއާ ނުކުރަންޏާ؟ ހަމަ މި މީހުންނަށް، މި ފަސް ދަރިންނަށް އެ ބަގީޗާ ގެއްލުނު ގޮތަށް ތި ކުދިންނަށް ވެސް ނިޢުމަތްތައް ގެއްލިގެން ހިނގައިދާނެ. އެހެން ބޭބެ ވަރަށް އުފާވެއްޖެ ތި ކުދިން ބޭބެގެ މި ވާހަކަ ކަނުލާ އަޑުއެހީތީ. ހުރިހާ ކުދިންނަށް ބޭބެ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން.